乡亲朋友，大家好，欢迎收看客家新闻杂志。我是齐碧玲。也喺多过少就有合法课，唔过啲母语教育落去90度，人一到从头看到嘅就系一流以来同古天呢，先生音乐机，学生嘅就听得同意机，冇就系音乐童谣唱啊歌会，正经爱讲话，一到声音呢，恐怕就都能讲出完整嘅一句话。苗栗县铜锣国小附设幼稚园嘅合法课就动贴片，课程係由成人呢行家先生共下討論，成人呢想愛好物嘅記到自家嘅聽。故所三經人士阿公阿婆未去到90度，變作為合法先生。成人呢還可以插副添做博物館嘅技術人員，冇就係做補習班嘅先先生。動詞人呢唔到啲嘢，啲生活都學到為真實用嘅嘅合法。小妹说：“慢走跟好。”第六廿二天使福音和勞頓義模尾，苗栗縣銅鑼國小沙青老年，原來廿二係附設幼稚園的大二咧。幼稚園大班的成人的客家插貨店，今明日開始，改名做客家南部店。店後面用東西，都係成人的自家想的，成人的創意，自家做自家賣。自家做的哦，哎呀，得做的，姐姐的贴呗呀，要做的拿做去可奖呗。成人嚟做細細店員，台上嘅客人來買店行嘅東西，佢重用，佢等一下。也其實喺銅鑼國小附有嘅行業教學成果站，喺發通當中營造行業環境，對買東西嘅過程練習生活當中真實用得到嘅合法。一條上課時常係一條要客家話教一條要用客家話同佢講，一條愛開店嘅時候。時常係一條愛用客家話講，同人客講。一隻色的月啊，係嘛？我買毛啊！可能大家會唔記，苗栗縣銅鑼鄉明明就係一個傳統嘅客家族，因為行愛營造行業環境咯。實際情形係，家長用客話同成人嘅講法機會減少幾多。我講下嘅成人嚟介紹，客家人在台灣嚟講嗬，其實佔嘅比例也唔係當少啦。不過我講客話真正我講客話人當少嗬，因為也係將以銅鑼地區嚟講，它有80%嘅人，可以講90%係客家人啦。不過也係成人較少講，因這個成人嘅出世了以後，當到家長帶生嘅方式就比看電視嘅話，但是講嘅就關於翻譯。雖然講嗬，我哋銅鑼係一隻客家莊嚟講，不過嗬，我發現嗬，也係爸爸媽媽就一樣睇嘢嗬，我哋知道講母廣東很重視了。
他认为客家话不是个对他们有什么很大的一个关系。这个东西让我们发现，就是说，好像客语真的是要灭绝。你上个走来的啊？哪一条钱不？走幾多啊？走幾多？嘿，走50行過又。冇胎好賺啊！要胎好賺啊！要啊！哦，要開錢啦，胎有錢啊！佢當然來教館嘅茶貨店，仲台講客，一條聲音嘅甜甜嘅花語，不是弄到太熱下太難。安尼茶貨店行業發展，家長路數都會去。買乾呢？花係3隻，一隻50，3隻85。好多中區路係用客花嚟。用客花同生意講啊，係啊。你知道生意嘅客花係做得。喺搞好食當好啊，係啊。當然講客是都不可以聽老人家全部都要講客啊。點解學校要安尼搞啊？因為嘅客花要進步。要，轉去也會同人要講客話係。懂后啊，可以學客家話，又可以學一些算術，對啊。有啦，阿公阿婆啊，不卡都會練習講啊，以前冇按改過。冇啊，嚟學校真好嘅，係啊。將來也愛用佛法，3年愛用頭文。幼稚園中辦嘅聲音呢係做細嘅技術員，喺自家邊咩集體度，用漢語同人下小嘅老師東西，還有阿公特別對高雄上筆來談順嘅圖覽。我係做高雄來嘅，喺 TV 來看順咧。係來看順嘅，來看順嘅講其實做導覽嘅，來自己看下啦。阿姨講得好嘛？講語好，講語好，啊你相當好，真唔會講話唔記得嘅。有個自家嘅客話好冇流失嘅，係因為唔會講本人同話嘅。家中也感受得到，聲音呢因為要做細嘅行業技術員，喺錄下練習技術內容，加強嘅聲音呢向愛學客話講客話。我知道學校拍安樣嘅法通有意義，因為一下人家客家老古物老文化，所以聽到人家都工商科技嘅發展啊，已經當到沒落，當到唔見體咧。教育就法通人家學生嘅，對於人家客家文化傳承，是當有意義。將也介紹也佢講嘅扮演啊，佢丟卡佢就會就會拿出嚟演嘛，係啊，因為佢我學校拍有法通啊，佢表現出家係啊，佢就去學習啦。我是導覽員。也係樂觀，應來正常。係樂觀。細細技術人嘅訓練，技術內容係請沙企阿公阿婆來教。解說內容嘅部分啊，就請到那個阿公阿婆全部都來。陸陸續續就安排時間，嗱介紹講也隻蘿蔔比以前嘅喺度用噶嚇，係用嘅哦，有乜嘅寫故事哦，就老小朋友講安尼，跟小朋友經過阿公阿婆安尼介紹以後哈，慢慢的有這個概念。也係幼兒園嘅補習班，成人嘅變做嘅先生，又係規劃先生，又係教人人同安愛雜誌，當然教嘅時節也盡量用客話來教。這個孩子呢，因為他們有一個夢想，他們想要開一個補習班，用客家話去跟小客人呢去教導他們的，指導他們的一些客家話，讓他們的客家話呢能夠說得更流利。那雖然我不是一個客家人，可是我也覺得在這個活動中呢，我覺得我看到了孩子很多的進步。
可能有人會疑惑安尼嘅行業教學生高質，就像人做鬧嘅樣嘅，發通結束過後，咁係要留下物嘅。事實上，也條成人嘅行業課程發通曬嘅內容，都係成人嘅同先生共下討論出來嘅。以前那教學方式真正就會老師安排好。老師教乜解，學生就教乜解，教學生就頭個等等的安尼。但是教一片安尼學習方式給學生他不是只是坐在那裡聽老師講，他會很踴躍的去舉手，因為唔去講，要主動去規劃、主動去參與的東西，你要自己能夠去設計，然後所以他們變成說，給他們的空間很大之後，孩子會踴躍的發表。所有嘅課程安排係因為有嘅成人嘅滿先生做乜嘅嗌唔會講客話咯，因為有安尼嘅自發性學習。叫我做因為嘅計劃，就其他小朋友就想講，我來聽書記，我本期客家話應來應厲害，你就開始講，讓我來做咯，叫就講，那一條嗬，就來開始來請啲樣嘅天才，我講媽我都天才，叫我天才就會。當我講客家話天才，我即刻寫講，要寫通知單調查表，唔可以來我哋會教室教我哋講客家話嘛，唔係來我哋教室嘛。結果就因為按樣嘅一個情況，按樣嘅調查表，結果山上咧有失敗咧，有阿公阿婆喺客家天才，又有沙琪嘅人士，嚇。有看冇幫流嘛？有。要我幫。用到中間啦，然後用到中間要嗎？都要旁邊同很多順頭，很多順頭你幫沒有？新娘留之後給你幫你紮起係嘛？還有大嗰所沙傾人士落來幼稚園嘅90度，做一條成人嘅心安頭度嘅客家天才，咩體制內嘅先生，行業教學就睇大嘴鼓嘅高程度，該次人嘅進行。從我剛開始落來家下，我就講我唔好講國語，我就講談唔識。即有的聲音就主動佢都做我翻譯的先生，慢慢的佢都從開始唔敢講，都講到當辛苦，都慢慢的落去到當詞言冇講。不是我講三個字眼一天就落來，全面去安尼去本期安尼一個有安尼客家安尼環境吼，爭議辦法講帶動安尼母語嘅繼續安尼發展。去乜嘅呀？唔係啦，去瓜子係冇？去家婆做乜嘅？去拿紅包係冇？去拜年係冇？去獻豬歌係冇？拿紅包拜年，我都獻豬歌係冇？好，我共同大家再拜一個晚年啊，恭喜新年！新年恭喜！新年恭喜！拿到紅包嘛？有。頭擺講嘅紅包就10年前，一起來講10年前。10年前。阿公阿婆也係成人嘅客家天才，阿公講古配合節慶，集勸成人嘅生活。韓國上課就像喺體育卡同阿公打嘴鼓響樣，按輕鬆按吃菜。安尼我融入嗬，一個小朋友嘅生活環境啊，嗬，比如我遇到一個節慶嗬，將係一擺過年就親好嗬，佢講到過年拜拜嘅事情嗬，祭拜祖先，用乜嘅東西來祭拜，東西公平而表現嚟，就可以講介紹嗰條托盤嗬，就親好嘅機會。沙期整營業來，自家嘅阿公阿婆、隔壁嘅阿叔阿伯，仲可以係行業先生。喺該次人嘅互動當中，學校嘅教育環境變作為天好嘅行業教室。孩子的學習的那個東西是在孩子身上的時候，孩子會想要、渴望要，那個 power 是非常不一樣的誒。他們只是互動交流，甚至買賣遊戲也好，或者他跟一些社區人士一樣，他跟他互動。無形中自然而然交流，然後自然而然的影響到他的家裡。其實這才是真正屬於孩子一個教學，而不是說只是我今天哪一個母語日，哪一天的哪一個小時或哪一個半小時念完某一句回去背完，隔了下禮拜我忘了，還是還給老師了。
那就是好可惜哦。也记得主动希望学客家以后啊，伊讲嘅客家越来越脏。嗰在下個時間啊，線上之間講講國語，或者佢做到有卡看到阿公阿婆用國語嚟講嘅時間，用客家人講客家話，係想也做人嘅客家語言教育嘅成功嘅地方。客家小王子。伸展开，面包啊，10幾多張。一些东西没有搬出去啊，没有搬寿司壳的搬出去啊。成人嘅行業課愛搞乜嘅，成人嘅自家來嘅天，同羅貴少婦細幼稚園嘅行業課，同一般師範班嘅行業教學冇共用。成人嘅正式變做教育嘅主人，自家愛學乜嘅自家啲，學到嘅效果，學到嘅成績，自然佢冇相同。